އަސްތު، ކޮބާ ސުކޫރު؟ މިވަގުތަކު ނޫޅޭ ގެޔަކު. ގެޔަކު ނޫޅޭ؟ މަރަށް މިހާރު މި އާދެވުނު ކިތައް ފަހަރު؟ ހަމަސް ދުވަސް ވީ ގޭ ކުލި ނުދޭތާ. ނިކަން ވިސްނާލަބަލަ. ކަލޭމެން ތި ގެންގުޅޭ ކުޑަކުޑަ ކުދިންކޮޅަކަށްޓަކާ އަހަރެން އަޅާނުލާ މި ހުންނަނީ. އަޅުގަނޑުވެސް ބުނެފީމޭ ޝުކޫރު ކައިރީގަ. ދެން ތިބެވޭނެ މިމަހުގެ ނިޔަލަށް. ހަބަރުދާރު. ބުނާތި އަހަރެން އައޭ. ބައްލަވަ ކިހިނެއްތޯ؟ ބައްލަވަ ކިހިނެއްތޯ؟ ކިތައް ފަހަރު މި އާދެވެނީ؟ ހަމަސް ދުވަސް ވީ މިގެއަށް ދުވާލު ދެއިރު އަހަރެން އަންނަތާ. ދުވަހަކު ކަލޭގެ ފައިންޕުޅެއް ނުފެނޭ. އަޅުގަނޑު ހަމަ މިއުޅެނީ އިނގޭތޯ ހަމަ ރަށުތެރޭގަ ހަމަ އެތަން މިތާގަ މި އެނބުރެނީ ހަމަ. އަޅުގަނޑަށް އެނގޭ ދުރުވާކަންވެސް. އަސްތު އަޅުގަނޑު ކައިރީގަ ބުނޭ އިނގޭތޯ. ދެން ކީއްތޯ ކުރާނެ؟ ދެން ހަމަ ލާރިކޮޅެއް ލިބޭނެ ގޮތެއް ނުވެގެން މިއުޅެނީ. ދެން ތިހާ ދައްކާހާ ބަހަނާ އަހަރެން ގަބޫލުކޮށްގެން ހުންނަންވީ؟ ކަލޭމެން މިގޭގަ ތި ތިބެވެނީ ހަމަ އެންމެ ސަބަބަކަށްޓަކާ. އެއީ ކަލޭ ތި ގެންގުޅޭ ކުޑަކުޑަ ކުދިންކޮޅަކަށްޓަކާ. އަޅުގަނޑަށް އެނގޭ އިނގޭތޯ އަޅުގަނޑުމެންގެ ކުދިންކޮޅަށްވެސް ބައްލަވާކަން، އަޅުގަނޑަށްވެސް ބައްލަވާތީކަން މިހާ ދުވަސް ވާންދެން ކޮންމެ އަޅުގަނޑުމެންނަށް މި ތިބެވެނީވެސް. އެކަމް އަޅުގަނޑު ހަމަ ވަރަށް އަވަހަށް ވީހާ އަވަހަކަށް ނިންމާދެވޭތޯ ބަލާނަން. މިހާރު ވިސްނާބަލަ، ކަރަންޓު އެހާ އަގުބޮޑު ވެއްޖެ. ގޭސް އެހާ އަގުބޮޑު ވެއްޖެ. ނުވާތާކަށް ތެޔޮ އެހާ އަގުބޮޑުވި. ނުވާ އެއްޗެއް ނެތް. އެހެންވީމަ ހައްތާވެސް ލިބޭ އެއްޗަކުން ދެކޮޅު ޖެހެނީ ކިނު. ދެން އެގޮތް މިގޮތުން ލިބޭ ލާރިކޮޅުން މި ކިރިޔާ ކުދިން ކައިގެން އެކުދިން އިސްކޫލަށް ފޮނުވާ މި ކަންތައް ކުރަން ޖެހެނީ. އެހެންވީމަ އިނގޭތޯ އަޅުގަނޑު ހަމަ ލިބުންހާ އަވަހަކަށް ގެންގޮސް ދައްކާނަމޭ ލާރި. ދެން މި މަހުގެ ނިޔަލަށް ތިބޭނެ. އޭގެ އިތުރަކަށް ނުތިބޭނެ. އާސު ދެން އަހަންނާ ދިމާ ތިހެން ބަލަން ހުއްޓަސް ވަކި ކީއްކުރާނީ ދެން؟ ތިބުނީމަ އަހަރެން ހަމަ މި އުޅެނީ ހަމަ ލާރި ލިބޭތޯ. ކޯޗެއްތަ ކާން ހެދި ހިނގާބެ. އެހެންވީމަ ހަމަ ރަނގަޅަށޭ ދޯ. ހާދަ ތަނެއްގަ އެބަހުއްޓޭ މިސްޕާތައް. މިހާރު ކިތައް ތަން އެވީ އަދިވެސް ވެއްޖެ ބަލާލަން. ހާމިދުމެންގޭ ކާރީގެ ހަމަ މިހިރީ އިނގޭ. ހާމިދުމެންގޭ ކާރީގެ ކިހާ ވަރަކަށް ހާމިދު ކިޔާ މިތަނަށް ވަދެފަ ހުންނާނެ. އޭނި އަދި ބޮޑުކޮށޭ ޖަހާލާ، ސްޕާ ވެސް ބޮޑުކޮށް ޖަހާލާ. މިހާރު މީ އެހެންވީމަ 42 ވަނަ ތަން. 42 ވަނަ ތަން. އެހެންވީމަ އަޅެ ކިތައް ތަން ހުރިތޯ ވާނެ ބަލަން. މިވަރުގެ ކަމެއް ނެތް އިނގޭ. މިވަރުގެ ކަމެއް ނެތް. މިހާރު އަހަރުމެން ދެމީހުން އޮންނަ ތަން ވަކިވެސް ކުރީތަ؟ މިހެން ބައިކުރީތަ ތި ރުޅިއައިސްގެން؟ ރުޅި ނާންނަ ވަރުތަ؟ މިހާރު އެބުނާ ހަމަސްވީ ކުލި ނުދައްކާތާ. އަހަރެން ވެސް ލަދުގަންނާނެއްނު. ބުނަން އަހަރެން ވާހަކައެއް އަސްތު. ލަދުގަންނާކަށެއް ނުޖެހޭނެ. އަހަރެންނަށް މާ ރަނގަޅު ވިސްނުމެއް އަތުވެއްޖެ. މާ ރަނގަޅު ވިސްނުމެއް އަތުވެއްޖެ. މިތާ އިށީނދެބެ. މިތާ އިށީނދެބެ. އަހަންނަށް ވެސް އެނގޭ. އަހަންނަށް ވެސް އެނގޭ. އަހަރެން ވެސް ލަދުގަނޭ. އަހަރެންނަކީ ވެސް އިންސާނެކޭ. އަހަރެންނަށް ވެސް ނޭދެވޭނެ އިރުކޮޅުކޮޅާ އަންނާކަށް ވެސް. އެކަމަކު ކީއްކުރާނީ ދެން މިއަދު އުޅެން ޖެހިފައި ހާލު މީ. އެކަމަކު ބުނަން އަސްތު އަހަރެން ވަރަށް ވިސްނާފި. އަހަރެން ވިސްނާ މިއައީ ގޮތެއް ނިންމައިގެން. ކޮން ކަމެއް؟ އެއީ ސްޕާއެއް ހުޅުވަން. ސްޕާއެކޭ؟ ސްޕާއަކީ އެއީ މަސާޖް ކުރާ ތަންތަނެއް. އެހެންވެ މަސާޖް ކުރާ ތަނެއް ހުޅުވީމަ ނިމުނީ. އޭރުން ލާރިމަތީގަ އަހަރުމެން އުދުހޭ. ވަރިހަމަ ކަރަންޓު ބިލާ، ފޯނު ބިލާ، ފެން ބިލާ، ހުރިހާ ބިލެއް 100% ބޮޑުކޮށްލިޔަސް. އަހަރެން ދެން ބޭނުން ރަށަށް ދާއިރު އަހަރެން ކުދިންކޮޅުގަ އަހަރެން ރަށުގަ ހުރެދާނަން. ރަށަށް ދާ ވާހަކަ ތިދައްކަނީ، ރަށަށް ދިޔާމަ ވަކި މޮޅުތަކެއް ވާނީތަ؟ ކޮން މޮޅެއް ވާނީ؟ އެއް މޮޅެއް ވެސް ނުވާނެ. ރަށުގަ އެންމެ މައްޗަށް ވެސް ކިޔެވެން އޮތީ ހަތަކާ ހަމަޔަށް. ހަތަކާ ހަމަޔަށް ކިޔަވާ ނިމުނީމަ ހަމަ އަނެއްކާ އެނބުރި މާލެ އަންނަން ޖެހޭނީ. އާސް ހަމަ މި ހާލުގަ އުޅޭ އަހަރެންނަކަށް ދެން ނޭނގެ އާސްތުއަށް ވެފަ ތީނި ގޮތެއް. އެހެން މާލޭ މީސްމީހުން އަންނާނެ ކުއްޔާ އެއްޗެހި ހޯދަން ހަމަ ސައްމަސް. އަހަރުމެން ނޫނަސް ކިތަންމެ ބަޔަކު އެބައުޅޭ ކުލި ނުދައްކާ. ދެން މީ އަހަރެން މިބުނާ ސްޕާގެ ކަންތައް ބަރާބަރަށް ހިނގަން ފެށީމަ ދެން ނޯންނާނެ މައްސަލައެއް. އޭރުން ހުރިހާ ކަމެއް ބަރާބަރު ވާނެ. ދެން އެކަމަށް ބުނަން ވާހަކައެއް އަސްތު، އަސްތު އަހަންނާ އެއްބާރު ލައިގެން ނޫނިޔަކާ އަހަންނަކަށް މިކަމެއް ނުކުރެވޭނެ. މާބޮޑު ކަމެއް ކުރާކަށެއް ނުޖެހޭނެ. އެހެން އަންނަ މީސްމީހުންގެ މިހެން ތެޔޮ ދަމާލީމަ ނިމުނީ. އަހަންނަކަށް ނޭނގެ ތި ތެޔޮ ދަމާކަށް. އެ ކޮންމެހެން ތެޔޮ ދަމަން ކޮންމެހެން ނޭނގުނަސް އެއީކީ މައްސަލައެއް ނޫނޭ. އެއީ އުނގުޅާލީމަ ނިމުނީއޭ. އެ އަންނަ މީހުންނެއް ނުވިސްނާނެ އެހާވަރަކަށް. އެމީހުން އަންނާނީ ގޮތްގޮތަށް ތަދުއަރާގެން، އެކި ތަންތަނަށް އެކި ގޮތަށް ތަދުއަރާގެން. ހަމަ ދެން އެ މީހުން އެ ބުނާ ގޮތެއް ހަދާލަދިނީމަ ނިމުނީ. އަހަރެން ހިތުގަ މާކަ ބޮޑު އެއްޗެއް ނުބާއްވާނަމޭ. އަސްލު ވިސްނިއްޖެނު މިބުނި އެއްޗެއް. އަހަންނާއެކު އުޅެން ބޭނުމިއްޔާ އަހަރެން މިބުނި ގޮތަށް ކަންތައް ކުރަން ޖެހޭނީ. ދެން ޖެހޭނީ ކުރާކަށްނު. ހިނގާ ދަރިފުޅުމެން ތެރެއަށް. ކޮބާ ވިކާޝް، އަނެއްކާ މިރޭ ތަނެއް ހުޅުވާލީނު؟ އާ، މިރޭ ވަންނަ އަޒުމަ ބަލާލަން. މީނދިން ޗިލްސް ޕާން. ވަރަށް ރަނގަޅުވާނެ ހީވަނީ ދޯ؟ ރަނގަޅުވާނެ، އެއުޅޭ ޝުކުރު ކަމެއް މީ. އޭނަ ކަމެއްތަ މީ؟ އާ، މީ އެމީހުން ގެއެއްނު މީ. އެހެން ދޯ؟ އާ. އަހާ، މުނީރު. ކިހިނެއް؟ ރަނގަޅޭ. ކޮންކަމެއް ތި ޖައްސަނީ؟ މި ދެން ސޭޓު ކައިރި ޖައްސާ ނުލެވޭތީ. ކޮބާ ޖައްސާ ނުލުން ހެންވޭރުކޮޅުގަ ހުއްޓޭ ވަރަށް ފައްކާ ތަނެއް ހުޅުވާފަ އާ ތަނެއް. ކޮން ތަނެއް؟ ޗިލްސް ބާ ކިޔާ ތަނެއް. ވަރަށް ހިދުމަތް ބަރާބަރު. ހުރިހާ ކަމެއް ވެސް؟ ވަރަށް ބަރާބަރު ހުރިހާ ކަމެއް ވެސް. އެހެންވީމަ. މާދަމާ ރޭ ހަދަން ވީނު. ކޮންކަހަލަ ކުދިންނެއް ތިބެނީ؟ ރީތި ކުދިން ތިބެނީ؟ ވަރަށް ރީތި ކުދިން. އެހެން ވަނީ. ބަރާބަރު ކުދިން ހަމަ. އެހެންވީމަ މިރޭ ދާނަން. މިރޭ ދާނެ. އާ، މިރޭ ދާނެ. އެހެންވީމަ އަހަރެން ދާންވީ މުނީރަށް ގުޅާނަން. މުނީރު އެހެންވީމަ އާދެވުނު ފަހަރު ކޮންމެސް އެއްޗެއް ނަގާން ދާންވީނު. ގަމީހަކާ ފަޓުލޫނަކާ ނަގާ. އާ، ރަނގަޅުވާނެ. ސޭޓު ދިން އެއްޗެއް ރަނގަޅުވާނެ. ނަގާ އިނގޭ. ނަގާ ނައްޓާ. އާ، އެންމެ ރަނގަޅު. މިރޭ ޖެހޭނެ ކޮންމެހެން ވެސް ތިތަނަށް ދާން. އާދެ، އާދެ. ހާދަ ކުޑަ ކުއްޖެއް. މީ ކިތައް އަހަރު ވެއްޖެ؟ 22 އަހަރު. 22 އަހަރު؟ ޔަގީން؟ 21 އަހަރު ނުވަންޏާ ވައްދަމަ އިނގޭ. އެހެންވީމަ މި އަހާލީ އުމުރު އަހަން ޖެހޭނެތާ ދޯ؟ އެޕޮއިންޓްމަންޓް ހައްދާފަތަ އޮންނާނީ؟ މިދިޔަ ހަފްތާ އިންނަ ހައްދާ. ކިތަކެއް ނަންބަރު؟ 142. 142. އަހުމަދު ވިކާސް ދޯ؟ އައިޝް، ކޮބާ؟ ޑްރިންކެއް ނުގެންނަންތަ؟ މީނީ ވިކާސް. ކޮބާ، ގެނެސްބަ، މީ ޑްރިންކެއް ގެނެސްބަ. ހަލޯ. އާ. އެޕޮއިންޓްމަންޓްގަ ދެއްތަ؟ އާ. މައްސަލައެއް ނޯންނާނެ އިނގޭތަ؟ އާ. އައިޝް. ހާދަ ރީތި ކުއްޖެކޭ. އާ، ހައްތާސް މިތާ އުޅެނީ ރީތި ކުދިންނޭ. މި ވަރަށް ބުރަކޮށް މި އުޅެނީ އިނގޭތަ؟ އެހެންވީމަ މިއަންނަ އަންގާރަ ދުވަހުގެ ރެޔަށް ލިބިދާނެ އިނގޭތަ؟ އެއަށްތުރެން އަވަހެއް ނެތޭ އިނގޭތަ ކުރެވޭކަށް. ހަމަ މި އޯވަ ބުކް ވެގެން މި ދަނީ. އެހެން. އާ، މައްސަލައެއް ނޯންނާނެ. އެހެންވީމަ ކޮން ނަމެއްތޯ؟ އަލީ ރަޝީދެއްތޯ؟ އާ، އަލީ ރަޝީދު އެހެންވީމަ މިއަންނަ އަންގާރަ ދުވަހުގެ ރޭ 10 ޖަހާއިރު ދުރުވާނެ އިނގޭތަ؟ އެއީ އަނެއް ގަޑި ކަޓާނެ އެހެން ނޫނީ އިނގޭތަ؟ ވަރަށް ހަމަ ފުލްކޮށް ދާތީވެ އެހެންވެގެން މި ދަނީ. އާ، ބާއްވަނީ އިނގޭތަ؟ އަހުރު އަނެއްކާ ޗާންސް. ޗާންސެއް ނެތޭ. ދެން އެކަމަށް ޗާންސް މިހާރު ހަތަރުވަނަ ފަހަރު މިއަދުވެސް ތިޔައީ. އަޅުގަނޑޭ ކުރިން އައީ. ބޮޑެތި އެއްޗެހި ގިނަ ވަގުތަކެއް ނުނަގާނެ. އާ، އެކަމްވެސް އޮތީ އެހެން. ދެން ގަފޫރުބެ އަނެއް ކޯޗެއް ނަގަނީ ލިޓްލް ވަން މަސާޖެއް ދޯ؟ ގަފޫރުބެ ނަގާނީ މުޅިންވެސް ލިޓްލް ވަން މަސާޖް. އާ. އަވަހަށް ދޭ ގަފޫރު. އައިޝް! ކޮބާ ގަފޫރުބެ ލިޓްލް ވަން މަސާޖަކަށް އައީ. ގަފޫރުބެ ނަގާނީ ލިޓްލް ވަން މަސާޖް. އެކަމާ ހާސްވާނެ ކަމެއް. އެ މާ ގިނައިރުތަކެއް ނުނަގާނެ. އެހެންވީމަ މީ އެބައޮތޭ ކުޑަ ސުވާލުކޮޅެއް ވެސް ކޮށްލަން އިނގޭ. އެއީ މީ އަނެއް އެއްވެސް ކަހަލަ ބައްޔެއް ހުރޭތަ؟ ނުހުރޭ. ލޭމައްޗަށް ދިޔުން، ޕްރެޝަރުގެ އެއްވެސް ކަމެއް؟ ނުހުރޭ. ކުޑައިރު އެއްވެސް ތަނަކުން ވެއްޓުނުތަ؟ ހަނދާނެއް ނެތް. އެހެން. އެހެންވެ މިހާރު މިތާގަ އެބަހުރި ލައްކަ ފާޑު ފާޑުގެ މަސާޖް އިނގޭ. އެހެންވެ މިއޮތީ ފުލް ބޮޑީ މަސާޖް އެބަ 350 ރުފިޔާ، ބެކް މަސާޖް 200 ރުފިޔާ، ފުޓް މަސާޖް 200 ރުފިޔާ. ދެން ލިޓްލް ވަން މަސާޖް ތަންކޮޅެއް އަގުބޮޑުވާނެ 450. ދެން ގޮށްމުށް މަސާޖް 150. ކަކުނި މަސާޖް 250. ދެން ބްލައިންޑް މާސްކް މަސާޖް 200 ރުފިޔާ. ފުޓް މަސާޖް 250 ރުފިޔާ. ދެން ތެޔޮ މަސާޖް 300 ރުފިޔާ. މިހާރު ތަންކޮޅެއް އަގުބޮޑުކޮށް އުޅޭނީ ސްޕެޝަލް ޗިލް މަސާޖް. އެއީ 500 ރުފިޔާ. އެހެންވެ ކޮންކަހަލަ މަސާޖް ބޭނުންވަނީ؟ ފުލް ބޮޑީ މަސާޖް. ފުލް ބޮޑީ މަސާޖް. އެއީ 350. ނިމުނީ؟ ދަނީ އިނގޭތަ؟ ރަނގަޅޭ. އާ. އަހަރެން ބުނީމެއްނު މާ ގިނައިރެއް ނުވާނެ ދޯ. އައިޝް! ކޮބާ؟ ކްލައިންޓް ގުޅަން ދޭ އަވަހަށް. އަވަހަށް ދޭ އައިޝާއާ. ލާރި ދައްކާ ދާން ޖެހޭނެ އިނގޭތަ؟ ދެން ބާކީ ނިކުތީމަ ލިބޭ ގޮތަށް އިނގޭތަ؟ އެހެން މި ހަދަން ޖެހެނީ ވެސް މީ ވަރަށް ގިނަ މީސްމީހުން ބައެއް ފަހަރު ލާރި ނުދީ ދޭ. އެހެންވެގެން އެހެން އެއްޗެކޭ ހީނުކުރާތި. އަވަހަށް ދޭ. އަވަހަށް ދޭ. ގަމީސް ބާލާ ރަނގަޅަށް ތުވާލި އަންނަ ފަޓުލޫނު ބާލާފަ. ގަމީސް ހަމަ ބާލަންވީ. ފަޓުލޫނު ވެސް ބާލަންވީ. އާ، ހުރިހާ އެއްޗެސް ބާލަން ޖެހޭ. ފުލް ބޮޑީއެއްނު ނެގީ. އަވަހަށް އޮށޯވެ. ހާދަ އެހެން ކާ ގޮތަކަށް ތި ދަމަނީ. އަހަންނަށް އެނގޭނު އުޅެން މަޑުން އޮތް. އަހަންނަށް ނުނިދޭތީ. މަޑުން އޮތް ބަލަ. ބިޑި އަޅަން ތޮޅި. މި ނިމެނީއޭ ދެން. އަހަ. ސޭޓު. ކޮބާ، ކިހިނެއް ޝުކޫރު؟ ރަނގަޅު އިނގޭތޯ. ކިހިނެއްތޯ ސޭޓު މިތަނުގެ ހަބަރު ދަބަރު؟ ދެން ވާނެ ގޮތަކީ ޝުކޫރުމެން މިކަހަލަ ކަމެއް ކުރާއިރު އަހަރުމެން ވެސް ވާނު ޖައްސާލަން. އެހެންވެގެން ޖައްސާލީ. ކޮބާ ކިހިނެއްތަ ކަންތައްތައް؟ ދެން ރަނގަޅު އިނގޭތޯ. މި ވާގޮތަކީ ދެން ކާންބޯން ކޮންމެސް ކަމެއް ކުރަން ޖެހޭނެތާ. އެހެންވީމަ ދެން މިހާރު މިއުޅެނީ ސްޕާއެއް ހުޅުވައިގެން ވަރަށް ރަނގަޅު ހަމަ. ހަމަ އަވަދިނެތި މި ދަނީ. ދެން އަނެއްކާ ސޭޓުމެން ކަހަލަ ބޭފުޅުން ތިހެން ދުރުވަނީ ވެސް ތި ގައިމު ކަމެއް އޮތީމަތާ. މި ތި ދުރުވީ އަނެއްކާ. މި ހަމަ މަސާޖެއް ކޮށްލަންވެގެން މި. އެހެން ކޮންކަހަލަ މަސާޖްތަކެއްތަ މިހުރީ؟ އެބަ އުޅޭ އިނގޭތޯ މިތާގަ ފުދޭވަރަކަށް ރަނގަޅު މަސާޖްތައް މިއުޅެނީ ނޫންތޯ. ފުލް ބޮޑީ މަސާޖް، ބެކް މަސާޖް، ދެން އެހެން ގޮސް ލިޓްލް ވަން މަސާޖް ވެސް އެބަ އުޅޭ. ދެން ސޭޓަށް އެންމެ ރަނގަޅުވާނީ. މި ސްޕެޝަލް ޗިލް މަސާޖް ކިހިނެއް ވާނެ؟ ރަނގަޅުވާނެ ދޯ؟ އަހަ، ރަނގަޅުވާނެ. ހަމަ ސޭޓުމެންނަށް އެންމެ ރަނގަޅުވާނީ ސްޕެޝަލް ޗިލް މަސާޖް އިނގޭތޯ. ރަނގަޅުވާނެ. އަނެއްކާ ތި ކީއްކުރަން؟ އަޅެ ސަލާމް ކޮށްދީ. ކިހިނެއްވީ؟ އަހަރެން ބޭބެ ބައި މިތާނގަ އައިސް. ބޭބެ ކިހިނެއްތަ ވީ؟ އޭނަ އަހަރެން ލަދުގަންނާނެ ނުކުންނަން. އެ ކީއްވެ؟ ކެތްނުވާނެ. އާދޭސްކޮށް ހަމަ ބުނަން. އެހެންވީމަ ކިހިނެއް ހަދަން ޖެހޭނީ؟ އެ 500 ރުފިޔާ ހަމަ ދައްކާލައްވާ ހަމަ ދުރުވެ. ބައްލަވައި ބާންނަ އިނގޭތޯ. ދެން ކިހިނެއްތަ ވެގެން މިއުޅެނީ؟ އެ؟ ކިހިނެއް ވެގެން މިއުޅެނީ؟ ކިހިނެއްތަ ވެގެން މިއުޅެނީ؟ ބޭބެ ނިޔޯ. އެތާ ވޭނީ ސޭޓު ބޭބެތަ؟ އަޅުގަނޑު އެއްބަނޑަކަށް ބޭބެ. ދެން ހިނގާ ދާން ކޮންމެސް ގޮތަކުން ނިކުންނަން. ނުފެނޭ ނުނުކުމެވޭނެ. ޝުކޫރު. ކޮންކަމެއް؟ މި ލޯންޑްރީ އެއްޗެއް ބަދަލުކޮށްލަނީ. ސޭޓު. މި ލޯންޑްރީ ބަދަލުކޮށްލީ. ކޮބާ ކިހިނެއް؟ އައިޝް! އައިޝް! ކޮބާ ކްލައިންޓެކޭ ސޭޓު. ރަނގަޅު ދެއްތަ؟ އެހެންވީމަ ހިނގާ. މިކަމާގެން އުޅަމާ. އެހެންވީމަ 500 ރުފިޔާ ދައްކާލާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ އައިޝް. ރަނގަޅީ އަދި އަންނާނަމޭ އިނގޭ. ސޭޓުމެން ކަހަލަ ބޭފުޅުން ގިނަ ގިނައިން ދުރުވަންޏާ ރަނގަޅުވާނެ ތަނަށް، ވިޔަފާރި ރަނގަޅުވާނެ. ވިކާސް ކަލޭ ތިހިރަ ކުޑަ ކުޑަ މީހާވެސް މާލޭގަ ނެތޭ ނުދާ އެންމެ ސްޕާއެއް ވެސް މިހާރު. އެންމެ ފަހުން އިހަށްދުވަހު ހުޅުވި ތަނަށް ވެސް ކަލޭ ގޮސް. ކީ ކުރަން ދެން އަތުގަ ހުރި ލާރިކޮޅު ހަރަދުކޮށް ދެން ކީ ކުރަން ކުރާ ކަމެއް ތީ؟ އެ؟ އާދަމްބޭ ބުނަން އެއީ ތަނަކީ. އެތަނުން ނުދެނީ ކޮން ހިދުމަތެއް؟ ކަކުނި މަސާޖު. އެހެން ގޮސް ބޮޑީ މަސާޖު، ފުޓް މަސާޖު. ކޮން ވައްތަރެއް ނުދެނީ؟ ފާޑެއްގެ ޗިލް މަސާޖެއްތޯ އެއްޗެއް ވެސް ދޭ. ލާ އިލާހަ އިއްލައްލާހް އާދަމްބޭ އަދި މަޖާގަނޑަކާ ދިމާވީ. މާ އެއްކަލަ މަސާޖު ކޮށްލާން އެ ލިބުން އަރާމުގަ ނުކުތް ގަޑި އަހަރެން ބޭބެ. އޭ ކީއްކުރަންތަ؟ އެއްބަފާ ބޭބެ. އޭނަ ކީއްކުރަންތަ ފިހާރަ ބަންދުކޮށް އެތަނަކަށް ދާން؟ އަހަންނަކަށް ނޭނގެ. މީގަނީ އޭނަގެ ސުނަ ވިޔާނުދާ. އޭނަ ވެސް ދަނީތަ އެދޯ؟ ދަނީ ނުވޭ. ނުދާނަމަ މަރަށް ނުފެންނާނު. މަރަކީ އެތަންތަނަށް ދާ މީހެއްނު. މަރަކީ ފެންނަންވީ. ބޭބެއާ ކޮއްކޮޔާ ދެމީހުން އެއްތަނަކަށް ވަދެގެން ދެން ކިހިނެއް ރަނގަޅެއްނު ދެން ދޯ؟ އާދަނާ އަދި ނިމުނީކީއެއް ނޫން. ބޭބެ ފެނުނީ ރަބަރެއް އަސް މަ ވަނީ ނެތެރިއަށް. އެއްކަލަ އައިޝާ ހީކުރީ ބޮޑީ. ދެވަނަ ފަހަރަށް. ލަސްވީ ކަމެއް ނެތް. އުފަލުންނޭ ގޮތެއް. މަ ދެން ޖަހާ ރޮއެގަނެ ބުނެފި މަރަކަށް ނުކެރޭނެ އަހަރެން އެއްބަނޑު ބޭބެ އިންދީ މިތަނަށް އައިސް. ބުނީމަ އައިޝާ ދިޔައިނު. ގޮސް ޝުކޫރު ކާރި އެވާހަކަ ބުނެފި. މި ޝުކޫރު އައި ބެލްސީޓެއް ހިފާ ރާސް އާ އޮތަން މަލާ އޮޅާލާގެން ކޮނޑުމަތީގަ ބިމުގަ ފައިވެސް ޖައްސާނުލަން ނެރި ބޭބެ ކުރިމަތިން ބޭރުކޮށްލާފިއެއްނު. މަ ވާނެ އުފަލުން ގޮތެއް. އެހެން ނުވާނެ އެހާ ހިދުމަތް ރަނގަޅުވީމަ. އޭ، ކިހިނެއްތަ ދެން އެތާ ކަންތައްތައް ކިހިނެއް؟ ސަޅި ކުދިން ތިބޭތަ؟ އައި، އެވާ ނުދައްކާ. 2001 ވަނަ އަހަރު ފެށިގެން ގޮސް ފަސް ވަނަ އަހަރާ ހަމަ މިސް އިންޑިއާ ކަހަލަ ރީތި ކުދިން. ހާދަ ފަތެއް ދޭ އާދަމްބޭ މިބުނީ މީހަކު ލާރި ކީއްކުރަން ބަލާނެ ކަމެއް ނެތް ހަރަދު ކޮށްލާކަށް. އެތިބަ ރީތި ކުދިން ފެނިފަވެސް ހަރަދު ކުރާ ހިތްވާނެ. އަނެއްކާ މަސާޖު ކޮށްލާއިރު އެވާހަކަ ދެން ނުދައްކާ. އޭ، އެހެން ވެއްޖެ ހާދަ ހިދުމަތް ރަނގަޅޭ ދޯ. މަވެސް ވެއްޖެ ޖައްސާލަން ދެން. މިހާރު ދެން އަބަދު މިހެން ދުއްވާ ދުއްވާ ދެން އުނގަނޑާ އެއްޗިހި މިހާރު ދެން މަސާޖު ކޮށްލަން މަވެސް ދާހިތްވޭ. މިރޭ ދާންވީ. އެކަމު ބުނަން. ޔަގީނެއް ނޫން ޗާންސެއް ލިބިދާނެ ކަމަށް. ތިން ހަފްތާއެއް އޮންނަނީ ފުލް ވެފަ. އެކަމު ޝުކޫރު މިހާރު އަހަރުމެންނާ ވަރަށް ރައްޓެހިވާނެ. ޝުކޫރާ ވާހަކަ ދައްކާލަން އަހަރެން ބަލާނަން އާދަމްބެ ވެސް ފުރުސަތެއް ލިބޭތޯ. ލިބުނީމަ އާދަމްބެ ވެސް އިނގޭނީ އެތަނުގެ ހިދުމަތް ހުރި ކަންތައްތައް ހުރި ގޮތް. އެނގިދާނެތަ ދޯ ޚަބަރު ބަލާލީމަ އެހެން އެއްފަހަރު. އަހަ، ގަފޫރުބެ އަނެއްކާ އައީ. ސުންނަން އަންނާނަން. ކަމުން ތިންވަނަ ފަހަރަށް ތިޔަ. އައިސް ނިވާ ދައްކާތީ ސިއްރެއް. ގަފޫރުބެ މިތާ ހުރި ނަމަ ރަނގަޅު. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މީހަކުވެސް ނޫޅޭ މިތާ ފޯނާ އެއްޗެހި ބަހައްޓާފަ. ޚަބަރެއް ނުވޭ މީހެއް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮބާ، ކިހިނެއް، ކިހިނެއް، ކީއްކުރަންބާ ތިއުޅެނީ؟ މަސާޖެއް ކޮށްލަން ވެގެން މި. އެހެންތަ؟ ހާދަ ޖާނުން ވެސް ބޮޑު މީހެކޭ ދޯ. ކިހިނެއް، ކޮންކަހަލަ މަސާޖެއް؟ ކޮން ވާގޮތަކީ ބަނޑު މަސާޖެއް ކޮށްލަން ވެގެން. ލައްކަ ދުވަސް ވެއްޖެ މިހާރު މިހެން ހުންނަތާ. ލައްކަ ބޮޑު ވަރުވެފަ މިހިރީ ދޯ. މީހަކާ އިނދެގެންތަ އުޅެނީ؟ މިހާރު މަހެއްހާ ދުވަސް ވެދާނެ ވަރިކުރި ފަހުން. މީހަކާ އިނިން ކުރީގަ. ލައްކަ ބޮޑު ވަރު ވެފައޭ މިހިރީ އިނގޭ. އިށީނދެ، އިށީނދެ. ފަހަރެއްގަވެސް އެއްޗެކޭ ހީނުކުރާތި އިނގޭ މިހެން އަހާލީމަ މީހަކާ އިނދެގެންތޯ އެއީ. މީސްމީހުންގެ އަނބިން އައިސް ހަޅޭލަވާ މިތަނަށް ވަދެ އަޑުގަދަކޮށް އެހެން ހަދާތީވެ އެހެންވެގެން މި. އަޅުގަނޑުގެ ނުހުންނާނެ އިނގޭ. އަންނާނެ އަނބެއް ދަރިއެއް ނުހުންނާނެ މިތަނަށް އަންނާނެ. މައްސަލައެއް ނޯންނާނެ. އެއްވެސް ކަހަލަ މައްސަލައެއް ނުޖެހޭނެ އަޅުގަނޑު ފަރާތަށް. އެހެންވީމަ ތިކަމުގަ މިހާރު މިވަރަށް ހާއްސަ ފަރުވާއެއް ދޭން ޖެހޭނެ. އެއީ ބްލައިންޑް ފޮއެ މަސާޖު ކުރަން ޖެހޭނެ. އެހެންވީމަ 350 ދެއްވަނިކޮށް ރަނގަޅުވާނެ. މައްސަލައެއް ނެތް. ލާރީގެ މައްސަލައެއް ނޯންނާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑު މިދެނީ 500 ރުފިޔާ ބާކީ ސަޔަށް ދެވޭނެ. ހާދަ ރަނގަޅޭ. އެހެންވީމަ ދުރުވަން ބްލައިންޑް ކޮށްލަން. ބްލައިންޑް ކޮށްލަން ދުރުވޭ. އަޅުގަނޑު ކުޑަކޮށް އެކޮޅަށް އަންގާލާނަން. ކޮބާ އައިޝް، މީ އަނެއް އިބްރާހިމް މާބޮޑަށް ބަނޑުގަ އުނދަގޫ ކުރާތީ އެހެންވެގެން މިއައީ. އަވަހަށް ގަމީސް ބަލަ. މަންމާ. އާ، ބްލައިންޑް ފޮއެ މަސާޖު ދޯ، އިބްރާހިމް؟ އޮށޯވޭ. އޭ ކާކު؟ އައިސް؟ އޮށޯވޭ. އައިސް މިތާ އުޅޭތީ މި އަންނަނީ ވެސް މިތަނަށް. އަހަންނަށް އިނގޭ. މިތަނުގަ ދޯ ރިއްސަނީ. މަޑުކުރޭ އިނގޭ. އައިސް، ތީ ކޯޗެއް؟ މީ މިހާރު ފޮއެ އަޅަނީ. ރީތިކޮށް އޮވެބަލަ ދެން ވާހަކަ ނުދައްކާ. އައިސް، އަތުގަ ހާދަ އިސްތަށި ގިނައޭ. އިސްތަށި ގިނަވާނެ، މަޑުމަޑުން އޮވެބަލަ. އައިސް. އައިސް. އައިސްއެއް ނޫން ދޯ؟ އާދެބަލަ ދެން. ރަނގަޅުވާނެ މީ. މަސާޖު ކުރާކަށް ނޫންތަ؟ މީނައިގެ އަމައްޔާއި. އެއީ ކޮންކަހަލަ ބައެއްތަ މި އަންނަނީ؟ ފިރިހެނުން ލައްވާ މަސާޖު ކުރާކަށް ނޫން، އަންހެނުން ލައްވާ މަސާޖު ކުރާ. އަނެއްކާ މިވަރުން މި ފޮޔާ އެއްޗެހި ގެނުވާ ބަހައްޓާ ރަނގަޅެއްނު. އައިޝް ނިދަނީތަ؟ ނިދަނީހޭ އަހައިފިއެއްނު. ހާދަ ރުޅިއެއް ތިޔައީ. ރުޅި އަންނާނެނު. މިއަދުވެސް 20-30 މީހުން އައިސި. އަހަންނަކަށް ދެން މިކަމެއް ނުވާނެ. މިހާރު ގައިގަ ނުރިއްސާ އެންމެ ތަންކޮޅެއްވެސް ނެތް. އެހެންވެ މަސާޖެއް ކޮށްލަންވީނު. އަހަރެން ކޮށްލަދީފާނަމޭ. އަހަންނެއް ނޫޅޭ. އަހަރެންނަށް އެކަނި މިކަމެއް ނުވާނެ. އުޅޭ އަދި އިތުރަށް ކުދިން ހޯދަން. އަހަރެން މިހާރު މިއުޅެނީ އެއުޅޭ ހަސަންބެ ކައިރީގަ ބުނެގެންނޭ ރަނގަޅު ކުދިންކޮޅެއް ހޯދާދޭށޭ. އޭރުން އައިސް ވެސް ލުއިވާނު. އަހަންނަށް ވެސް އެނގޭ އެކަނިމާ އެކަނި ދުވާލަކު 30 މީހުން 40 މީހުން ތިޔަން އަންނައިރުގަ މީހާ ވާނެ ވަރު. ނުނިދާ އެހާ ދޯ؟ މަށެއް ނޫން. ހާދަ އެހެންކަހަލަ ވަހެއް އެބަ ދުވޭ. ވަސްވެސް ދުވާނެނު. މީ މަސާޖް ކުރާ ތަނެކޭ. މީރަ ތެރަޕީ ވަސް ކަންނޭނގެ ދުވަނީ. ކޮބާ ކިހިނެއްތަ؟ ރަނގަޅެއްނު. ރަނގަޅު. މި ކިހާވަރެއްގެ އާމްދަނީ ލިބޭތަ މިކަން ކޮށްގެން؟ އަވަސް ކުރޭ. މަސާޖު ކުރެވިދާނެ އޮއްޔާ. މިތާ ޖައްސާލަމެން ކުޑަކޮށް ވާހަކަ ދައްކާލަން. ވާހަކަ، މަސާޖު ކުރާކަށް ނޫންތަ މިތަނަށް އައީ؟ މަސާޖު ދެން ކުރެވިދާނެ. ކުޑަކޮށް ވާހަކަ ދައްކާލާ ހަދާލާ ދައްކަ އިރު އެބައޮތެއްނު. ނޭނގޭތަ މަ މީ ޝުކޫރުގެ އަންހެނުން ކަމެއް؟ އޭ؟ ޝުކޫރު އަންހެނުންތަ ތީ؟ އާ. ޝުކޫރު ތިކަހަލަ ވާހަކަ މައި ކައިރި ވެސް ބުނޭ. އަވަސް ކުރޭ. އަވަސް ކުރޭ. ޝުކޫރުގެ އަންހެނުން ވީމަ ލަދުންތަ ތި ހުންނަނީ؟ ދެން އެހެންވެގެނެއް ނޫން ދެން. އެހެންވެ އަވަސް ކުރޭ. އަވަސް ކޮށް މިތާ އޮށޯވޭ. ހާދަ އަރާމޭ. އައްދަ. އަރާމޭ ބުނެ ސަކަރާތް ވޭނު ތިބުނީ. ކޮން މަސައްކަތެއްތަ ކުރަނީ؟ އަހަރެން؟ އަހަރެން ފިހާރައެއް ހިންގަނީ އަމިއްލަ. ކޮން ނަމެއްތަ ކިޔަނީ؟ އަހަންނަށް މީހުން ކިޔަނީ ސައީދު އަހައްމުކަން ކިޔަނީ. ހާދަ އަރާމޭ. އައްދަ. އައްދަ. ހާދަ ފިނޑިއޭ ދޯ. ތިގަނޑު ނަގާބެ. ނިކާލެއް އެއްޗެއް އަޅަން އައިސް އުޅެންޏާ. އައްދަ. އަނެއްކާ އަނެއް. ކިހިނެއްތަ ތި ހަދަނީ؟ މީ ހަމަ ސްޕެޝަލް ޗިލް މަސާޖް އޮންނަ ގޮތްތަ؟ މިހާރު މި ތި ވެލެން ހަމަ ހަތަރެސްފައި ފައްޖަހާލާފައެއްނު. މީ ދޯ މި އޮންނަ އިތުރު ކަންތައްތަކަކީ. ހާދަ އަރާމޭ. އައްދަ. މަގޭ މައިބަދަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަހަ. އަޅުގަނޑު އެއްޗެއް އޮޅުންފިލުވާލަން މީ. މިތަނުން އަޅުގަނޑުމެން މި އަންހެން ބޭފުޅުންނަށް ވަރަށް ފަރުވާ އެއްޗެއް ދީ ނޫޅެމޭ. ކޮންކަމަކުތޯ؟ އަޅުގަނޑު މީ އަޅުގަނޑުގެ ފިރިމީހާ އަބްދުލް ޣަފޫރު މިތަނަށް އަންނަނީ ކީއްކުރަންތޯ ބަލާލަން. ޣަފޫރުބޭ؟ އާ، ޣަފޫރުބޭ. ޣަފޫރުބޭ މިތަނަށް އާސް އުޅޭ އެހެން އިނގޭ ދޭތެރެއަކުން އެހެން އާސް ވަދެލަ. ދެން މާ ގިނައެއްކޮށް އެހެނެއް ނާދޭ ދެން. އާދޭތަ ނާދޭތަ؟ އާދޭ އިނގޭތޯ. އަޅުގަނޑަކަށް ދޮގެއް ނެހެދޭނެ. އެހެންވެ އާދޭ ޣަފޫރު. އަންނަނީ ކޮން ބޭނުމެއްގަތޯ މިތަނަށް؟ މަސާޖު ކުރަން އަންނަނީ. މީ ތަންތަނަށް ތަދުވީމަ މަސާޖު ކޮށްދޭ ތަނެއް. އެހެންވީމަ މަސާޖު ކުރަން އޭނަ އަންނަނީ. އެ މަސާޖު ކުރަން އަންނާތީ ދޯ ދަރިން ނުކާ ތިބެނީ ބަނޑަށް އަނބިމީހާޔާ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ތިޔަ އިނގޭތޯ ކުދިން ކާތޯ ނުކާތޯ. އެ އަޅުގަނޑުމެން އަނެއްހެން ބަލާ ކަމެއް ނޫން ދެން. މިހާރު އަނބިންގެ ހައްގުތަކާ ދަރިންގެ ހައްގުތަކާ ބަލާ ޔުނިޓްތައް ހުންނާނެ. އެތަންތަނުން އެ ކަންތައްތައް ބަލާނެ. އަޅުގަނޑުމެންނަށް މީ ހަމަ ލާރި ލިބެންޏާ އަޅުގަނޑުމެންނަށް ނިމުނީ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން އޮންނަ އުސޫލަކީ. ދެން އަޅުގަނޑުމެން ވަރަށް ދެރަވޭ ތިހެން ކަންތައްތައް ދިމާވާތީ. ދެން ވަރިހަމަ އަނބި ދަރިން ނުކާ ތިއްބަސް ގޭގަ. އެ؟ ދަރިންކޮޅު ތިބެނީ ބަނޑަށް. އަނބިމީހަކަށް އެއްވެސް އުފަލެއް އަރާމެއް މިކަމަކު ނެތް. އަބަދުވެސް މަސާޖު ކުރާ ތަނުގަ. ޣަފޫރުބެ ލިބޭ ލާރި މިތަނަށް. ކަލޭމެން ދެ ލާރި ހޯދަން މިތާ ތިބެނީ ޣަފޫރުބެ ވައްދާގެން. ދެން އަޅުގަނޑު ކީކޭތޯ ބުނާނީ؟ ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން. ތީގަ ބުނާނީ ކިހިނެއް؟ ޣަފޫރުބެ އަންނަ އަދަދެއް ވެސް ކަލޭމެންނަކަށް ނޭނގެ. ދުވާ 10-12 ފަހަރު ގެޔަށް ގޮސް ގެޔަށް ވަދެ އެތަނަށް ތަދުވެ، މިތަނަށް ތަދުވެ، ވަރުބަލިވެފަ، މީހާ މުޅިން ސޮހިފަ، މަރަކަށް ނޭނގެ އެއްވެސް އުފަލެއް އަރާމެއް ލޯތްބެއް. ދެން މި ކީއްކުރަން ގަފޫރުބެ ކައި މިތަނަށް ވައްދަނީ؟ އެ، ކޮބާ ބޭނުމަކީ؟ ކަލޭމެން ނުޖެހޭ ގަފޫރުބެ ވައްދާކަށެއް. ދެ ދުނިޔެ ދައްކާލާނެ ކަނބަޅި ސިފައެއްގަ ގަފޫރުބެ މި ފަހަރު. އޭ، ހާދަ ރުޅިގަދައޭ ދިޔަ މީހަކު ދެމެ. ދެން އެހެން ވާނެ ސަލީމް، އެކި ފާޑުފާޑުގެ މީސްމީހުން މިތަނަށް އަންނަންޏާ އެމީހުންގެ އަނބިންވެސް އަންނާނެ. އެހެން ނުވާނެ. ދެން އަހަރުން ވަކި ކީއްތަ ކުރާނެ؟ ދެން އަހަރެން ކުރާނެ ކަމެއް އެބަތަ؟ އަޅެ ސަލީމް ބުނެބަލަ ނިކަން. ރަނގަޅު، ރަނގަޅު ހަމަ. ދިޔަ ރަނގަޅަށް. ދެން މިހާރު މީގަ ވާގޮތީ ސަލީމްމެންގެ އަސްލުގަ ކަމެއްތާ ސަލީމްމެން އަމިއްލައަކަށް ސަލީމްމެން ބެލުން މި ކަންތައްތައް. އެހެން ނުވާނެ ލާރި ކިހާވަރެއްތޯ ހަރަދު ކުރަން ޖެހެނީ މި ކަހަލަ ތަނަކަށް. ދެން އަހަރުމެންނަށް ރަނގަޅު ގިނަ ގިނަ ސަލީމްމެން އަންނަންޏާ. ކޮބާ މިއަދު މިރޭ ކޮން ކަހަލަ މަސާޖެއް ނަގާނެ؟ ކުރީ ދުވަހު ނުނަގާ ކަހަލަ އެއްޗެއް ނަގާނެ. ތަފާތު ރަހައެއް. ކުރީ ދުވަހު ނެގީ ފުލް ބޮޑީއެއް ދޯ؟ ފުލް ބޮޑީއެއް ނެގީ. ކޮންކަހަލަ މަސާޖް؟ ކަކުނި މަސާޖެއް. މި ހަމަ ބަލާ މިތާ ދޭ. އެހެންތަ؟ އަވަސް ކުރޭ. މި އެއްޗިހި ބާލަން ޖެހޭނެތަ؟ އެހެން ނުވާނެ. އެހެން މީހުންނެއްވެސް ނޫޅޭ މިތަނަށް އައިސް ތިހެންނެއް. އަލަށް ދޯ ތިއައީ؟ އޮށޯވޭ. އެއްވެސް އިންޓްރޮޑަކްޝަން ވެސް ދިނީކީ ނޫން. ކޮން ރުއިމެއްތަ ތިރޮނީ؟ ތި ހަމަ ކަކުނި މަސާޖުތަ؟ ދެން މަލަ ހެޔޮ. ހުސް ކިތައް ވަގުތު ހެޔޮ. ވަޢަލައިކުމް ސަލާމް. ހާދަ ފަހަރަކު އާދެވިއްޖެ އިނގޭތޯ. އަޅުގަނޑު މިހާރު މި ހަވާލު ނުކުރެވިގެން އެހެންވެގެން މި ކަންބޮޑުވެ މި ހުންނަނީ ވެސް. މިއޮތީ އިނގޭތޯ ލާރި. މި ލާރިކޮޅު ގެނައީތަ ތި؟ އާދެ، މި ތިއޮތީ އިނގޭތޯ މިހާރު އެއްކަ އަޅުގަނޑަށް ނުދެއްކި އޮތް ހަމަހުގެ ލާރިއާ އޭގެ ކުރީ މަހުގެ ބާގީގެ ލާރިއާ ދެން މި އަންނަން އޮތް ތަނަށްވެސް ހަމަ އެއް އަހަރު ދުވަހަށް އެއްކޮށް އަޅުގަނޑު ކުލި ހިފައިގެން މިއައީ. މީ އެބައި ފަހުން ދޭ ގޮތަކަށް ނޫން މިހާރު ތި ދިނީ. މިހާރު އަޅުގަނޑު އެޑްވާންސަށް މި ދިނީ. އޭރު މައްސަލައެއް ނުޖެހޭނުތޯ. އޭރުން ބޮޑު މީހާ އަޅުގަނޑާ އެއްވެސް ކަހަލަ ރުޅިވެރިކަމެއް އޮންނާކަށް ނުޖެހޭނެ. މަޑުކޮށްލައްވައްޗޭ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އަހަންނަށް ރަނގަޅީ މިވަގުތު މި އަނެއް ސްޕާގެ ނަންބަރާ ގުޅާލިޔަ އޭރުން ތަންކޮޅެއް ރަނގަޅުވާނެ އިނގޭ. ރަނގަޅު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެކަމަކު މި އެޕޮއިންޓްމަންޓް ހިޔެއް ނުވޭ ހަމަ އިނގޭ ލިބޭނެހެނެއް. ރަނގަޅު. އެ ނަންބަރަށް ގުޅާލަ. ރަނގަޅު، ޝުކުރިއްޔާ. ސްޕާއެއް؟ އެއީ މި ވެގެން އުޅޭ ގޮތީ އެއްކަލަ ހާމިދު ހުޅުވައިގެން އުޅޭ ތަނެއް. ދެން އަޅުގަނޑު ކައިރި ބުނެފަ އޮންނަނީ ކުޑަކޮށް ހަބަރު ދަބަރު ބަލާލަ. ދެން ހާމިދު ވަރަށް ލަދުން އުޅެނީ އެތަނުގަ އިންނަ. އެހެންވީމަ ދެން އަޅުގަނޑު ދެން ކުޑަކޮށް ބަލާލާ އެއްކަ އެހެން ސްޕާއެއް ބުންޏަސް އެއްކަ މަސާޖުކޮށް ތެޔޮދަމާލާ އެކަހަލަ ތަނެއް އޭނަ ހުޅުވައިގެން އުޅޭ ތަނެއް. އަޅުގަނޑުގެ އަނެއްހެން މައްސަލައެއް ނޫން. ސުކޫރު ބަލަ މީގެ ކުރީގަސް މިގޮތް އޮތެއްނު. މިހާރު އަހަރެންވެސް ހިތްހަމަ ޖެހުނީ، ސުކޫރުވެސް ހިތްހަމަ ޖެހުނީ. ކޮންމެސް މަސައްކަތެއް އަބަދުވެސް ކުރާހަރަ އަހަރެން ކިތައް ފަހަރު ސުކޫރު ކައިރި ބުނި. ދެން މިހާރު މަސައްކަތެއް އިރާދަކުރެއްވިއްޔާ ފައްޓައިގެން މި އުޅެނީ އިނގޭތޯ. ދެން ރަނގަޅުވާނެ ކުރިއަށް އޮތްތާގަ. ދެން ބޮޑު މީހާ އަނެއްހެން ލާރި ލިބިއްޖެ، ބޭނުންވެއްޖެ އަޅުގަނޑު ކައިރީގަ ހަމަ ބުނެލީމަ ލިބޭ ގޮތަށް އޮންނާނެ. މިހާރު އެހާ ވިޔަފާރި ރަނގަޅީތަ ހަމަ ތިކަމުގަ؟ ދެން ރަނގަޅުވާނެ އިނގޭތޯ. ބަރާބަރު ވާނެ. ގޮސްލީ އިނގޭތޯ. ލައްބަ. މީ އަނެއްކާ ރަނގަޅު އެއްޗެއްބާ؟ ކޮންތާކުން ހޯދާ ލާރިއެއްބާ އޭނަ މީ؟ މީ އެއްވެސް ކަމެއް އަތުން ފައިން ކުރަން ދަންނަ މީހެއް ވެސް ނޫނޭ. ކުއްލިއަކަށް ބައިވަރު ރުފިޔާގަނޑެއް ގެނެސް ދީފި. މި ޖެހޭނީ ރަނގަޅު އެއްޗެއްތޯ ޗެކް ކުރަން. ދަރިފުޅާ! އާދެބަ މި ބަލާލަން، ޗެކް ކޮށްލަން. ބައްޕަ ސައްކޭ މިއާ ދޭތެރޭގަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހާ، ސޭޓު. ހާދަ އަވަހަކަށް ތި ދުރުވީ. އަޅުގަނޑު ހިޔެއް ނުކުރަމޭ އެހާ އަވަހަކަށް ދުރުވާނެ ކަމަކަށް. ޝުކޫރު، ކޮން އަޑުފައްގަނޑެއްތަ މިއިވެނީ އެތަނެއް؟ އެހެން އިވޭނެ. މިހާރު މި ބަދަލުވަމުންދާ ދަނޑިވަޅެއްގަ ހުރިހާ ތަފާތު އަޑުތައް ވެސް އިވޭނެ. އިވިގެންތާ ރަނގަޅު ވާނީ ވެސް. އެހެން ނުވާނެ. އެކަމަކު އެހެން އިވޭ ހުރިހާ އަޑުތަކަށް އަހައްމިޔަތުކަން ދޭކަށް ނުވާނެ. އިނގޭ؟ ތިޔަ ނޫނޭ. އާ ކުދިންކޮޅެއް ގެނެސްގެން އުޅޭ ހަބަރު ލިބިގެން ފިހާރަސް ބަންދު ނުކޮށް މިރޭ އަވަހަށް މިއައީ މިކޮޅަށް. ކޮބާތަ ދައްކާލޭ؟ އާ ކުދިން ގެނެސްގެން އުޅޭ ވަރަށް ފައްކާވާނެ. އައިޝް! އައިޝް! ކޮބާ؟ އާސްބަލަ ކުދިންކޮޅު ގޮވައިގެން. ކޮބާ ސޭޓް ކިހިނެއް؟ ކޮބާ އަޅުގަނޑުގެ ޗޮއިސް ވަރަށް ރަނގަޅުވާނެ އިނގޭތޯ؟ ބަރާބަރެއް ނޫންތޯ؟ ރަނގަޅު. ސޭޓު ހިތްހަމަޖެހޭ ވަރު ވޭ ދެއްތޯ؟ ކަމަކު ނުދޭ. އަހަ. އެއްފަހަރު ބުނާނެ ރަނގަޅޭ، އަނެއްފަހަރު ބުނާނެ ގޯހޭ. ކިހިނެއް ތި ހަދަނީ؟ ކިތަންމެ ރަނގަޅު، ކޮންކަހަލަ ރަނގަޅު ކުދިން އެތިބީ. އެ ދެން ފަލަކޮށް ހުރި ކުއްޖާ އަހަންނަށް ވެސް އިނގޭ ދެން ސޭޓު މާބޮޑު ހިތްހަމައެއް ނުޖެހޭނެކަން. އެއީ އެކަމަކު އެވަރުގެ މީހުން ވެސް އެބައާދޭ. އެއުޅޭ އެއްކަލަ އިބްރާހިމްމެން ކަހަލަ މީހުން އައިސް މި ފޮއެ މަސާޖު ކުރާއިރު އަހަންނަށް ކޮންމެ ފަހަރަކު ނުކުރެވޭނެ. އެހެންވީމަ އިބްރާހިމަށް އަސްލުގަ އެހެރީ ފޮއެ މަސާޖު ކުރާނެ ކުއްޖަކު ގެނެއްސަ. ދެން ކި ސައިޒަށް ބަލާފަ އެހެރީ ގެނެއްސަ. މިބުނަނީ އޭނަގެ ވާހަކައެއް ނޫނޭ. އެއުޅޭ ކުޑަކުއްޖާ. އަދި ނޭނގެ 21 އަހަރު ވީ ކަމެއް. އަނެއްކާ އޭނަ ކިހިނެއް އެނގޭނެ؟ އޭނައަކަށް ނޭނގޭނެ މަސާޖާ މި އެއްވެސް ކަމެއް ނޭނގޭނެ. ސޭޓު ބުނަން ވަރަށް ރަނގަޅު ވާހަކައެއް. ކޮންމެ މަސާޖު ކުރަން ރަނގަޅަށް އެނގޭކަށެއް ނުޖެހޭ. މަސާޖަކީ ކޯޗެއް ކަން ވެސް އެނގޭކަށް ނުޖެހޭ. ހަގީގަތުގަ ބަލަންޏާ. މީގަ ވާނެ ގޮތަކީ ދެން ދުވަސްކޮޅެއް ވީމަ މިކުދިންނަށް ތަމްރީނު ލިބުނީމަ ރަނގަޅުވާނެ. މީގަ އަނެއްކާ އެހެން ނޫނަސް ބޭނުންވަނީ ލާރިއެއްނު. މިތަނަށް ވެސް ލާރި އަންނާނެ، އަނެއްކާ ސޭޓުމެން ހަމަ ހިނިއައިއްސަ ތިބޭނީ. އެހެންވީމަ އަހަރެން މި އެކި އުމުރުގެ އެކި ސައިޒުގެ ކުދިން މި ގެންނަނީ ވެސް. އަނެއްކާ އެކުދިން ހިތުން ރުހުމުންނޭ އަންނަނީ. އެކުދިން އުޅުނު ފިހާރަތަކާ އެ ބާޒާރުމަތީގަ އެ ހުންނަނީ ބަނދަރުމަތީގަ އެތަންތަނުން ވެސް ވަޒީފާ ދޫކޮށްލާފަ އައިސް މިހާރު މިތާ އުޅޭ ރެޔަކަށް އެބަދެން 400، 500 އެކުދިންނަށް. ހެވިފައޭ އެކުދިން އެތިބެނީ. ނިމުނީނު. އަހަރެން ބޭނުމީ އައިޝް. އައިޝް؟ ދެން ހާދަ ވަރުގަދަ ކަމެއް. ކޮންމެ މިތަނަށް އަންނަ ކޮންމެ މީހަކު މިހާރު އައިޝް ބޭނުންވެގެން އުޅެނީ. މިކަހަލަ ރަނގަޅު ކުދިން ގެނައިމަ އަޖައިބެއް ކަހަލަ ކަމެއް މި ޖެހެނީ. ޝުކޫރަށް އެނގޭތަ މިކަމުގެ ތަޖުރިބާޔާ ހުނަރަކީ މީ ވަރަށް މުހިއްމު އެއްޗެއް. ރަނގަޅު ވާހަކައެއް ތިބުނީ. ތަޖުރިބާވެސް ހުންނަން ޖެހޭނެ، އެކަމުގެ ހުނަރުވެސް ހުންނަން ޖެހޭނެ، ކޮންމެސް ކަހަލަ އެއްޗެއް އެނގިގެން މިކަން ވެސް ކުރެވޭނީ. ރަނގަޅު ވާހަކައެއް ތީ. އެހެންވީމަ ދެން އައިޝް މައްސަލައެއް ނެތޭ ދެން. އައިޝް ވެއްޖިއްޔާ ކިތަންމެ ވަރަކަށް ވެސް ލާރި ދެވިދާނެ. ރަނގަޅޭ އިނގޭތޯ ދެން މިވަރު. ހާދަ ރަނގަޅޭ. އައިޝް! އައިޝް! ކޮބާ ސޭޓަށް ފުލް ބޮޑީ މަސާޖެއް ހަދާލަދީބަ. އަވަހަށް ދޭ. ދަނީ. އާ. ޝުކޫރު، މިފަހަރު ހާދަ ބަރާބަރޭ. އޭ، މީ ކާކު؟ ދެން އާދެބަ. ކިހިނެއްތަ މަސާޖު؟ އާ، މިކޮޅަށް އާދެބަ. ދެން. ތުވާލި އަނދެބަ. ވިކާސް ބުނި އެކަމަކު ނުލާހިކު. ދެން އަނދެބަ، ތުވާލި އަނދެބަ. ދެން ޓީޝާޓް ބާލާ. ދެން ކަމަކު އޭނަ ބުނި ނުލާހިކު ރީތި. މީ ދެން. އާ، ދެން އޮށޯވެ. ވިކާސް. މީ ފުޓް މަސާޖު ކުރާ ގޮތެއް. މިގޮތަށް މަސާޖު ނުކުރިޔާ ރަނގަޅީ. މިކަން ހުންނަ މިތަން ވެސް މަ ދާން ވެއްޖެ. ފައިބާ ދެން މިތަނުން ފައިބާ، މަ ގާމަތު ފައިބާ. ދެން ފައިބާ، މަ ދާން ވެއްޖެ. ވިކާސް ވަރުގަދަ ލަނޑެއް ދޭނަން ބަލާބަލަ މަށަށް ޖެއްސި ހާލު. އޭ ފިރިހެނުންތަ؟ އޭ ފިރިހެނުންނަށް ހުތުރުއަރުވަން އުޅޭ މީހެއް. އޭ ފިރިހެނުންނެއްނު. ސައީދު، ކޮންތާކުން ތިއައީ؟ ފިހާރައިން މި. އެހެންތަ؟ އަހަރެން މިހާރު ތިން ފަހަރަށް ފޯނުކޮށްފިން އެކަމް ފިހާރަޔަކު ނޫޅޭތީނޭ. އާ، ވީގޮތަކީ ފިހާރަ ސާފުކޮށްފަ އެކުދިންނާއެކު ކުނިކޮޅު އުކާލަން ގޮއްސަ މި. މިހާރު ސައީދު ކުނިވެސް އުކަން ދާން ފެށީ ދޯ؟ އާ، ދެން އެކުދިންނާ އެހީތެރިވެދޭން ވެގެން ވަރަށް ބުރަކޮށްނޭ މިއަދު. ވަރަށް މޮޅު އިނގޭ. ކުނި އުކަން ޖެހޭ ކަމެއް އަހަންނަށް އެނގިފައެއް ނެތީ، ފިހާރައިގެ ބޮޑު މީހާއެއްނު. އަހާ، ބޮޑު މީހާޔަކަސް ކުދިންނަށް އެހީތެރިވެދޭން އެހެން ކުނި އުކާލަން ދެވިދާނެ. ކިހިނެއް ވީތަ؟ މިހާރު މަށަށް އިނގޭ ތި ވެގެން އުޅޭގޮތް. ދޮގު ހަދަންވީމަ ވާނީ ތިހެންނޭ. އޮޅުވާލަން ވެސް ވަކި ވަރެއް އޮންނާނު. ސައީދު ތި އުޅޭ ހުރިހާ ގޮތެއް އިނގޭ އަހަންނަށް. އަހަރެން ކޮން ދޮގެއް މަރިޔަމްއަށް ހަދާން؟ މަރިޔަމް މިހާރު ތި އަޅައިފަޅައި ލިޔާނެ މަރާލީމަ. އެނގޭ މިހާރު ދާ ތަންތަން. އެހެރަ ޗިލް ސްޕާއަކަށްނު ދަނީ މަސާޖު ކުރަންށޯ. އޭ؟ ކޮން ޗިލް ސްޕާ؟ އެ ކޯޗެއް؟ ކޯޗެއް ހެއްޔޭ؟ މަސާޖު ޕާލާއެކޯ. ނޭނގޭ ކަމަށް ހަދަން ވެސް ހުރެއެއްނު ވަރު. ކޮންމެ ދުވަހަކު މަސާޖު ޕާލާއަށް ގޮސް އޮންނައިރު ނޭނގެ ދޯ ޗިލް ސްޕާއީ ކޮން ތަނެއް ކަމެއް. އެތާ އުޅޭ އައިޝްއެކޯ. އައިޝް ކިޔާގެން އުޅޭއިރު ވަރަށް ރީތިވާނެ. ކޮންމެސް އައިސާފުޅަކަށް އެވާނީ. ތި ކިހާ ދެރަވެއްޖެ ކަމެއް މަރިޔަމް. މިހާރު މަރިޔަމް ކައިރި އެތައް ފަހަރަކު ބުނެފިން މީހުން ދައްކާ ވާހަކަ ގަބޫލު ނުކުރާށޭ. އަހަރެމެން ތަންކޮޅެއް ހަމަޖެހިގެން އުޅޭ ދޭތެރެ ދިސަމެ ދައްކާ ވާހަކަ. ބަލަ މީހުން ދައްކާ ވާހަކައެއް ނޫނޭ. އަހަރެން ވެސް ހުރިހާ ކަމެއް ބަލާފައި މި ވާހަކަ ދައްކަނީ. މަށަށް ވެސް އެނގެއެއްނޫންތަ ދާ ތަންތަން މަ ބަލަންޏާމު. ފިހާރައިގަ ހުރި މުދަލަށް ވާގޮތެއް ނޭނގެ، ލިބޭ ފައިސާ ވާގޮތެއް ނޭނގެ. އެކަމަކު ތިބުނީ ތިމަންނަ އުޅެނީ މިހެންނޭ އެހެންނޭ. ވާގޮތް ނޭނގެ އެއްފަހަރަކު މަރިޔަމްމެން ބޭނުންވި ކަމެއް ނުކޮށްދެވޭ އެބައޮތްތަ؟ ކަންތައް ކޮށްދިނީމަ ވީތަ؟ ދެން މީހާ ހެޔޮދޯ ކޮންމެ ގޮތަކަށް އުޅުނަސް. އަހަރެން ވީ ހަމަ ފުދިގެން ހުންނަން ދޯ؟ ތީ ބަޔަކު ދޭތެރެ ޖެއްސުން ދައްކާ އުޅޭ ވާހަކަ. ބޭނުމެއް ނޫން. ބޭނުމެއް ނޫން ތިކަހަލަ ވާހަކަ އަޑުއަހާކަށް. ނޫންނާނެ. އޭ ވިކާސް، އަސް ބަސް ބަސް. ބަލާބަލަ ކަލޭ ރޭގަ މަށަށް ދިން ލަނޑު. އޭ؟ ކިހިނެއްވީ؟ ނުލާހިކު ރީތި ކުދިން އެތާ ތިބޭނެއޯ ކިޔާގެން މަ އެތަނަށް ދިޔައިރުގަ ބޮޑު ގަސްބުޑެއް ކަހަލަ ކުއްޖަކު ހުރީ. ބުނަން އާދަމްބެ، އެތާ ތިބޭނެ މިސް ވޯލްޑުންހާ ރީތި ކުދިން. އާދަމްބެ ތި ދިމާވީ މިދިޔަ އަހަރުގެ އަންހެން ބޮޑީ ބިލްޑަރ. ބޮޑީ ބިލްޑަރެކޭ؟ ބޮޑީ ބިލްޑަރުން އެހެން ދޯ ތިބެނީ؟ އޭ؟ ބޮޑީ ބިލްޑަރުން ތިބޭ ގޮތްތަ އެއީ؟ މަށަށް ދިން ލަނޑު ބަލާބަލަ ކައޭ. 350 ރުފިޔާ އަތުން ދިޔައީ ބުރަކަށި މައްޗަށް ކޮޅަށް އަރާ މީހާ. އަދިވެސް މަ މިއުޅެނީ މިހެން ތެދަށްވެސް ނުހުރެވިގެން. ހިތްވެސް ދަމާނުލެވިގެން. ކަންތައްތައް ދެން ވަގަށް ކުރަންވީމަ އާދަމްބެ މި ރަނގަޅެއް ނުވާނެ. އަހަންނަށް ގުޅިނަމަ އަހަރެން ޝުކުރާ ގުޅާ. މަށަށް ވަގަށް ކުރެވިފަ ކޮބާ؟ މަ އެ ކާރީގަ ބުނީ ކީކޭ؟ އެތަނަށް ދިޔާމަ ހުރިހާ ކަމެއް ހަމަޖެހޭނެ ކިޔާން ދިޔައިރުގަ ދެން ކަލޭ ހަމަ ރާވާގެން ގަސްތުގަ މަށަށް ރޭގަ ދިން ލަނޑެއް. ރޭގަ މީ ދެން ކޮން ގަޑިއެއް؟ މިސްކިތުން ނުކުންނަ ގަޑި. ދެން ފަހުން މިރޭ ދާނީ ތިމާ. އެއްނު ދެން 350 ރުފިޔާ އަތުން ދިޔާމަ ދެން ތިހެން. އާދެ، މަށާ އެކީ ދާން އާދެ ކާރުގަ އާދެ. ހާ، އެކޮއެ އައިސްތު ކިހިނެއް ވެގެން ތިއުޅެނީ؟ އަހަންނަކަށް ދެން ނޫޅެވޭނެ އޭނައަކުން. އަހަރެން މިހާރު ބޯ ހަލާކުވާވަރު ވެއްޖެ. އޭނަ ކައިރި އަންނަ މަސާޖު ކުރަން އަންނަ މީހުންނޯ އެމީހުންގެ އަނބިން އައިސް ހަޅޭލަވަނީ އަހަރުންނާ ދިމާލަށް. ދެން އައިސް ދަރިންކޮޅަށް ކިހިނެއް ހަދާނީ؟ އޭނަ ދީފަ މި. އެހެން ދެން އައިސްތު ގޭ އައިސްތު މިތާ އުޅެވޭނެ. އަވަހަށް މައްޗަށް އަރާ. މި ކިހިނެއް ހަދާންތަ މި އުޅެނީ؟ މި ދޮރު ތަންޑު ނައްޓަބަލަ. ނައްޓަބަލަ. ކިހިނެއް ހަދާން؟ އޭ؟ މަޑުކޮށްބެ. އޭ، ކިހިނެއް ހަދާން؟ އޭ، ކިހިނެއް ވީ؟ ކިހިނެއް ވީ؟ ކޮބާ ޝުކޫރު؟ ކޮބާ ޝުކޫރު؟ އޭ، ކީކުރަން ތިއައީ؟ އޭ؟ ކީކުރަންހޭ؟ ކަލޭ ބާޔާ މިތި މީހުންނަށް ވެފަ ތިބި ގޮތް. ކިހިނެއްތަ ވެފަ؟ އޭ؟ ކިހިނެއް ވެގެން ތި އުޅެނީ؟ ކިހިނެއްހޭ ވީ ބަލަ؟ އަހަންނަށް ވެފަ ހުރި ގޮތް. މިހާރު ދެ އޮޕަރޭޝަން ކުރެވިއްޖެ. އަހަރެން ދެން މުޅި އުމުރު ދުވަހު ހުންނަންވީ މިހެން. ބާޔާ ހޯ. މި ފޮއެ މަސާޖު ކުރިއްޔޯ. ފޮއެ އެޅި އެޅި ގޮސް މިހާރު މި ހުންނަނީ އެއްޗެއް ނުވެސް ކެވިފަ. އެކަމަކު އަހަރެން ބުނަން ވަރަށް ރަނގަޅު ވާހަކައެއް. އައިސް ކާރިއަށް އާސްގެން ފޮއެ މަސާޖު ކުރަން އެންމެ ފަހުން އައިސް ނޫންވީމަ ރުޅި އާސްގެން ދިޔައީ. އަނެއްކާ ސައީދުވެސް ހަމަ އައިސް ގެންގޮސް މިހާރު އެންމެ ފަހުން އައިސް އެދިޔަ މަގޭ ކާރިން ވަރިވެގެން. އަހަރެން އެކަނި މި ހިންގަން މި ޖެހެނީ މަސާޖު. އެހެންވެ މިކަހަލަ ކަންތައްތަކާ އެއްޗެހިވެސް ވާނެ. ނުބައި ސޯޓެއް ވެގެން އެ ދިޔައީ. އާދަމްބެ ވެސް ނިކުމެގެން. އަހަރެންގެ މައްސަލައެއް ނޫނޭ އެއީކީ. އެންމެ ފަހަރަކު އަހަރެން އައި މިތަނަށް ކަކުނި މަސާޖެއްކޮށް. އިސްވެ އަރިކައްޓާ ތަދުވެ އަދިވެސް އެއްކާރި ނުކުރޭ. އެއްފަހަރަކު ނޫން އައީކީ އިނގިއްޖެ. ހަތަރު ފަސް ފަހަރު އައިމެއްނު. ދޮގު ނުހަދާ. މަ މީ ނުނިދިގެން އައި މީހާ. މަށަށް ކޮށްލާށެވެ. ކާކުތަ ހުއްދަ ދިނީ؟ ވިކާސް ތީ އެންމެ ފުރަތަމަ މިތަނަށް އައި މީހާ. ވިކާސް ދެން ކީކުރަން ކޮންމެ މިއަދު އަހަރެން ބަދުނާމު ކުރާކަށް ތިއުޅެނީ؟ ބަލަ އަދި އެހެރީ ގެސްޓު ހެދިފަ ރީތި ގަމީސް ލާފަނު. އޭ ޝުކޫރު ތިކަހަލަ ކަންތައް ކުރާކަށް ނުވާނެ. އަހަރުން އަންހެނުންނާ މަށާ ޖައްސާވީ. މިތަނަށް އަންދިނީ ކިޔާ ލިބޭ ހުރިހާ ލާރި ޝުކޫރަކަށް ނުދިނީ. ހެޔޮނުވާނެ އެކަހަލަ ކަންތައް ކުރާކަށް. އޭނައަށް އެނގިގެން އޭނަ އައީ. އާމަ އަހަރެން ވަކި ދޮގެއް ނުހެދޭނު އަހަންނަކަށް. އަހަރެން ބުނީ ދެން އޭނަ ކައިރި. ޝުކޫރު ކައިރި އަހަރެން ކުރިންވެސް ބުނިން މިކަހަލަ ތަނެއް ހިންގާއިރު މިކަމުގެ ތަޖުރިބާޔާ ހުނަރާ ތިބި މީހުން ލައިގެން މިކަން ކުރާށޭ. ހަމަ ތަނަކުން މަގުމަތީ މީހަކު ފެނިގެން ލާ މިހެން ހެދީމެއްނު މިހެން މިވަނީ. މާޖީ ގަމީސް ލާފަ ބަލާ. އެއްގޮތަކަސް ދޫކުރާނަކަށް މީނައަށް އަހަރުން ހެދުނު އެއްޗެއް ހަދާ ރަނގަޅަށް މަސާޖު ކޮށްދޭ ހިނގާބަލަ. ހިނގާބަލަ. އެހެން ނަހަދާ. ކަލޭ ކަކުނި މަސާޖް ކުރި. ކަލޭ ކަކުނި މަސާޖް ކުރި. މަސާޖު ވާނެ ކޮށްދޭ. ގަމީސް ބާލުވާ، ގަމީސް ބާލުވާ. ގަމީސް ބާލުވާ، ގަމީސް ބާލުވާ. ގަމީސް ބޭލުގެން. ސުބްޙާނަﷲ. ކޮން ވަހެއް މި ދުވަނީ؟ ކިހިނެއް މި ހަދަނީ އަނެއްކާ؟ އޭ، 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 ގޭގަ ރޯވީތަ؟ އޭ، މި ކޮންމެ؟ އޭ، ކޮންމެ ތި ނުކުމެ، ނުކުމެ. މިހާރު ނުކުމެ، އޭ، އޭ، ކިހިނެއް ތި ހަދަނީ ޝުކޫރު، އޭ، ނުކުންނާރޭ. ނުކުމެ، އޭ، ނުކުމެ، މިހާރު ނުކުމެ، ނުކުމެ. އަވަހަށް ނުކުމެ. މުޅި ގޭގަ ރޯވީތަ؟ އޭނަ ތި ހަދަނީ ނުކުމެ، ނުކުމެ، ނުކުމެ. ކޮން ބައެއް؟ ކަލޭމެން ތި. މިވެސް ވާނެ. ވަރަށް ވެސް ބައި ކުރި ގޮތަކީ. ޝުކޫރު ކަލޭ ކިހިނެއް ތި ހަދަނީ؟ މުޅި ގޭގަ ރޯކޮށްލީތަ؟ ނޫނެކޭ، އަޅުގަނޑަށް ހީވަނީ ޝޯޓް ސާކިޓަށް ވީހެން މިކަން ކުރަން އުޅުމުގެ ތެރޭގަ. އަޅުގަނޑު އެކަނިމާއެކަންޏަށް މި އުޅެން ޖެހެނީ. އައިޝާވެސް އަޅުގަނޑު ދޫކޮށްލާފައި ދިޔައީ. އަޅުގަނޑު މަސާޖު ކޮށްލަދީފައި މީހުން އެދިޔައީ. އަލަ ޝުކޫރު، އަހަރެން ނުދެނަން ޝުކޫރު މިކަހަލަ ކަމެއް ގޭގެ ތެރޭގަ ހިނގާ ކަމެއް. އަހަންނަށް މި އެނގުނީ ވެސް ކަމާ ބެހޭ ފަރާތް މަށަށް އެނގީމޭ. މުޅި އަހަރެން ބަދުނާމު ކުރި، މުޅި މައި ގެދޮރު ބަދުނާމު ވީނު. މީ ހުއްދަ ނަގަންޖެހޭ ކަމެއްތޯ؟ މީ ހުއްދަ ނަގަންޖެހޭ ކަމެކޭ. ކަލެއަކަށް ނޭނގޭތަ އެކަމަށް ކޮންމެ ކަމެއް ކުރިޔަސް އެކަމަކާ ބެހޭ އޮފީހެއް ހުންނާނެ. އެދި އެތަނުން ހުއްދަ ހޯދައިގެން މިކަން ކުރަންޖެހޭނެ. އެކަމާ ބެހޭ ކޮންމެ ކަމެއް ކުރި ކަމުގަ ވިޔަސް. އަޅުގަނޑަށް ނޭނގުނީ، އަޅުގަނޑަށް މާފު ކުރައްވާ. ހަމަ މިހާރު ނުކުމޭ. ހަމަ ނުކުންނަން، މިހާރު ނުކުންނަން. ބައްލަ އައިޝާ ވެސް އެދިޔައީ އަޅުގަނޑު ދޫކޮށްލާ. އަޅުގަނޑު ކިހިނެއްތޯ ކޮންތާކުތޯ ދާނީ؟ އަޅުގަނޑުގެ ތިން ކުދިން އެތިބީ. އައިޝާ ވެސް އެހެދީ ރަނގަޅަށޭ ހަމަ. ނުކުންނަން ވެގެންނޭ އައިޝާ ވެސް އެދިޔައީ. ކަލޭ ކަހަލަ ވިޔާނުދާ މީހަކާ އިނދެގެން ކާކު ކިހިނެއް ގެންގުޅެނީ މީހުން؟ މިހާރު މިރޭ އިރުއޮރަން ވަރަކަށް ނުކުންނާތި. އިތުރު ވާހަކަ އަހަރެން ބޭނުމެއް ނޫން. އެންމެ ފަހުން އަހަންނަކަށްނު މި ހުރިހާ ކޮޅުކެއްސެއް މި ލިބުނީ. ކިތައް މީހުން އެއުޅެނީ ސްޕާ ހުޅުވައިގެން. މި ކަހަލަ ކަމެއް އެމީހުންނަކަށް ދިމައެއް ނުވޭ. އަހަރެން ހަމަ އެންމެ ފަހަރަކު ސްޕާއެއް ހުޅުވާލީމަ މި ގޯސްވީ. އަޅެ ދޮގެއްތަ؟